ఈ వీడియోలో యాంగిల్ గ్రైండర్కు బ్లేడ్ ఎలా బిగించాలో తెలుసుకుందాం. ఇది హిటాచి 4 ఇంచెస్ 600 వాట్స్ యాంగిల్ గ్రైండర్. ఇది 4 ఇంచెస్ వాల్ కటింగ్ బ్లేడ్. దీని మీద ఏరో మార్క్ క్లాక్ వైజ్ డైరెక్షన్లో ఉంది. యాంగిల్ గ్రైండర్ యాంటీ క్లాక్ వైజ్లో ఈ విధంగా తిరుగుతుంది. ఈ మిషన్ వెనకాల అది ఏ డైరెక్షన్లో తిరుగుతుందో ఇచ్చారు. బ్లేడ్ మీద ఉన్న డైరెక్షన్, మిషన్ తిరిగే డైరెక్షన్ సేమ్ ఉండేలా చూసుకోవాలి. ఈ బటన్ని ప్రెస్ చేస్తే వీల్ అనేది ఈ విధంగా లాక్ అయిపోతుంది. పైన ఉన్న నట్ని తీసేయాలి. ఈ బ్లేడ్ని ఈ విధంగా పెట్టిన తర్వాత ఆ గ్యాప్కి ఈ రింగ్ వాషర్ని పెట్టాలి, ఎందుకంటే బ్లేడ్ అటు ఇటు కదలకుండా ఉండటానికి. ఈ వాల్ కటింగ్ బ్లేడ్ని ఏరో మార్క్తో సంబంధం లేకుండా ఎటువైపు బిగించినా కూడా పనిచేస్తుంది, కానీ ఇదే సరైన పద్ధతి. ఈ నట్టుని బిగించిన తర్వాత స్పానర్తో ఈ విధంగా టైట్ చేయాలి. ఒకసారి ఆన్ చేసి చూద్దాం. ఈ బ్లేడ్ని రిమూవ్ చేసేటప్పుడు కూడా ఈ బటన్ని ప్రెస్ చేసి వీల్ని కొద్దిగా రొటేట్ చేస్తే లాక్ అయిపోతుంది. ఈ విధంగా లాక్ అయిన తర్వాత స్పానర్తో ఈ విధంగా ఈజీగా తీసేయచ్చు. వాల్ కటింగ్ చేసేటప్పుడు, ముఖ్యంగా కార్నర్స్ దగ్గర కట్ చేసేటప్పుడు మిషన్ను కేర్లెస్గా మాత్రం పట్టుకోకండి. మీరు అలా చేశారంటే మిషన్ రివర్స్ కొడుతుంది. ఇది ఐరన్ కట్ చేసే బ్లేడు. ఈ బ్లేడ్కి ఎటువంటి వాషర్ అవసరం లేదు. ఒకసారి ఆన్ చేసి చూద్దాం. ఇది వీల్ గార్డ్. కొత్తగా వర్క్ నేర్చుకునే వాళ్ళకి ఇది ఖచ్చితంగా ఉపయోగపడుతుంది. దీన్ని ఈ విధంగా ప్రెస్ చేస్తే లాక్ అవుతుంది. తర్వాత దీన్ని మనకు ఏ విధంగా కావాలనుకుంటే ఆ విధంగా దీన్ని అడ్జస్ట్ చేసుకొని స్క్రూ డ్రైవర్తో ఈ స్క్రూ టైట్ చేయాలి. కొత్తగా వర్క్ నేర్చుకునే వాళ్ళకి ఈ వీల్ గార్డ్ కొంత ప్రొటెక్షన్ అయితే ఇస్తుంది.